여보 나 당신 좀 피해 봐 피해 봐 물 먹게 피해 봐 당신 좀 피해 보라고 물 먹게 물 먹으려고 응 줘봐 찍잖아 이 새끼 비둘기야 어디 가니 쪽쪽쪽쪽쪽쪽쪽쪽쪽 무얼 먹고 어딜 가니 비둘기야 무얼 먹고 무얼 먹니 너는 물을 먹고 있네 내 내 내 내 내 내 내 감사합니다.